ఈరోజు కూడా మంచి కలెక్షన్ అయితే వీడియో వచ్చేసింది. వీడియోలోకి అయితే వెళ్ళిపోదాం. హలో అండి, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ఆర్ఆర్ ఫ్యాషన్స్. ఈ వీడియోలో మీకు వచ్చేసి కూడా మీకు కడాస్ ఉన్నాయి, బ్యాంగిల్స్ ఉన్నాయి, ఇయర్ రింగ్స్, చైన్స్ కూడా అవైలబుల్గా ఉన్నాయి. అండ్ బ్లాక్ బీడ్స్ కూడా మన దగ్గర అయితే అవైలబుల్గా ఉన్నాయి. నచ్చిన వాళ్ళైతే స్క్రీన్ మీద కాస్ట్ కనిపిస్తుంది కదా, 299 రూపీస్ ఫ్రీ షిప్పింగ్. ఇలా స్క్రీన్ షాట్ తీసేసుకొని పైన స్క్రోలింగ్ అవుతుంది కదా, వాట్సాప్ నెంబర్కి వచ్చేసి మీరు పిక్స్ అనేవి షేర్ చేయండి. వన్స్ అవైలబిలిటీ చెక్ చేసుకున్న తర్వాతకి పేమెంట్ అయితే చేయండి. పేమెంట్ డీటెయిల్స్ వచ్చేసి కూడా మీకు షేర్ చేస్తాను. జీపే ఆర్ ఫోన్పే రెండు కూడా అవైలబుల్గా ఉన్నాయి. నచ్చిన వాళ్ళైతే ఆర్డర్స్ అనేవి అప్లై చేసుకోండి. అండ్ ఇది వచ్చేసి బ్రాస్లెట్ అనమాట. 2 మోడల్స్ అయితే ఉన్నాయి. ఓన్లీ మీకు వచ్చేసి 450 ఫ్రీ షిప్పింగ్ అయితే ఉంటుంది. ఇది వచ్చేసి 2 లైన్స్ చంద్రహారం అండి, లేటెస్ట్ డిజైన్. 499 ఫ్రీ షిప్పింగ్. కావాలనుకున్న వాళ్ళైతే ఆర్డర్స్ అనేవి అప్లై చేసుకోండి. ఇవి వచ్చేసి మీకు హై క్వాలిటీలో ఉన్న ప్రీమియం బ్యాంగిల్స్ అండి. సెట్ ఆఫ్ 4 బ్యాంగిల్స్ వచ్చేసి ఓన్లీ 450 ఫ్రీ షిప్పింగ్. థ్యాంక్ యూ సో మచ్ ఎవరీవన్. ప్లీజ్ డూ సబ్స్క్రైబ్.